스패너와 렌치의 사용방법 스패너와 렌치의 사용방법을 알아보도록 합시다. 너트를 쉽게 끼우려면 스패너가 필요합니다. 볼트와 너트 크기에 맞는 스패너를 찾은 후 스패너로 시계 방향으로 조이면 끼워지고 반시계 방향으로 돌리면 풀어집니다. 렌치도 마찬가지입니다. 소켓에 소켓바를 끼우고 볼트, 너트를 조이고 풀 수 있습니다. 수 Ub Spoiler 렌치도 마찬가지입니다. Lindsey 잡은 앤 squ umb 4 Share See ove 다음 영상에서 만나요